కెన్నీకి కూడా ఫ్రెండ్స్ కెన్నీ కూడా అంతే, చాలా స్కూల్స్లో చదివాడు కెన్నీ కూడా. సో అంత పెద్దగా లేదు, నా అబద్ధం చెప్పాలంటే నా వల్ల కాదు కానీ వాళ్ళు ఎందుకో ఇంటి దాకా రానివ్వలేదు ఫ్రెండ్స్ని మరి. బట్ ఫ్రెండ్స్ అయితే ఉంటారు ఓ కదా చాలా మంది ఉన్నారు, సర్కిల్ ఇంటి దాకా రానివ్వలేదు. మేము ఎప్పుడు అనేవాళ్ళం వాళ్ళ అమ్మ నేను ఇద్దరు, ఏంట్రా ఎవరు రారా ఇంటికి అని అడిగేంటంటే వస్తే మా నాన్న ఏమన్నా అంటాడేమని భయం. అయ్యో, అంటే జనరల్ ఏంటంటే ఇప్పుడు జనరల్ తెలిస్తే మీ డాడీ బిగ్ బాస్కి వెళ్ళొచ్చారు హీరో అని తెలిసినప్పుడు చాలా తక్కువ. వాడు బిగ్ బాస్ షోకి వచ్చినప్పుడు వాళ్ళందరికీ తెలుసు. వాళ్ళు ఎప్పుడు చెప్పలేదు మా నాన్న పలానా ఆయన అని, పలానా శివాజీ కొడుకునని వాళ్ళు ఎప్పుడు చెప్పలే. మొన్న బిగ్ బాస్కి వచ్చిన తర్వాతనే ప్రపంచానికి తెలిసింది రివీల్ అయింది అందరికీ, రిక్కీ పలానా వాళ్ళ అబ్బాయి, కెన్నీ పలానా వాళ్ళ అబ్బాయి అనేది. వాడి క్లోజ్ సర్కిల్ ఫ్రెండ్స్కి ఏమైనా తెలిసి ఉండొచ్చాము కానీ రిక్కీ అయితే అసలు తెలియదు, ఎవరికి తెలియదు, చెప్పడు కూడా. రిక్కీ చిన్నప్పటి నుంచి కూడా ఎవరికి చెప్పలేదు వాడు. సో అంత జాగ్రత్తగా ఉండేవాడు వాడు.